耶穌，我愛你，因你先愛我，在我還是罪人的時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，因此獻上。哈利路亞！感謝主！𠊎相信弟兄姊妹在屋下、在店啊、在路上、在後背个都好，上帝祝福自家兜儕。阿們！自家可以齊齊來講，耶穌上帝對𠊎恁好。大家一齊自家講，耶穌上帝對𠊎恁好。𠊎相信弟兄姊妹每日得到上帝个快樂，得到上帝个牽帶，得到上帝个愛。阿們！因為自家朝晨好嘛，先唱，自家都禱告哈。感謝上帝，有禱告無？𠊎相信全部都有。自家在世界上哩，自家恁需要依靠自家耶穌上帝。阿們！自家來唱一首歌，自家來，耶穌上帝恁好，每日對自家恁好。哈利路亞！自家手起來。真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌，真真好。大家一齊來，真真好，真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，逐禮拜真真好，來信耶穌真真好。大家齊齊共來講，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六日，逐禮拜真真好，來信耶穌真真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，自家齊齊來拍手。主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好，𠊎个耶穌，𠊎个耶穌對𠊎真好。哈利路亞！耶穌上帝對自家好，阿們。𠊎相信自家應該感恩送分自家耶穌上帝，因為耶穌上帝對自家好，佢个生命賜分自家兜儕，大家齊齊來拍手分自家耶穌上帝。哈利路亞！來，自家一切感恩來送分自家耶穌上帝，阿們。自家齊齊來拍手个，哈利路亞！一切感恩讚美都係送分主耶穌，因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎 心開大。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌一開大。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！自家齊齊來讚美自家上帝。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞，哈利路亞！哈利路亞，哈利路亞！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 感謝你，上帝！感謝你，耶穌上帝，一切感恩𠊎儕弟兄姊妹送分你。感謝你，上帝。上帝，𠊎相信上帝，你能夠有見待𠊎儕，在哪位都好，𠊎个弟兄姊妹，在屋下，在哪位，今下个來聽，來聽𠊎客家聚會，上帝，你有膏抹佢，你有見待佢，你有祝福佢。哈利路亞！弟兄姊妹，𠊎想自家齊齊來敬拜自家个上帝。哈利路亞！上帝佢自家个寶貝，佢自家个力量，自家有麼个苦難，自家來講自家耶穌上帝聽，自家來交託分自家耶穌上帝，因為耶穌上帝能夠，佢能夠幫助你，佢能夠見待你。哈利路亞！上帝自家个寶貝，佢自家个力量。上帝，你係𠊎个寶貝。上帝，你係𠊎个力量，𠊎个救恩，𠊎个救恩，係𠊎有苦難，時時恁有見。上帝，你係𠊎个寶貝。上帝，你係𠊎个寶貝。上上帝你就係𠊎个力量，上帝你就係𠊎个力量，𠊎个救恩，𠊎个救恩，係𠊎就苦難，真實恁有見，上帝你就係𠊎个保護，上帝你就係𠊎个保護，上帝你就係𠊎个力量，𠊎个救恩，係𠊎有苦難，真實恁有見。哈利路亞，哈利路亞，哈利路亞，𠊎愛讚美上帝，𠊎讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。哈利路亞，哈利路亞，哈利路亞，𠊎愛讚美上帝，𠊎讚美上帝。哈利路亞，哈利路亞，𠊎愛敬拜上帝。𠊎請弟兄姊妹自家手擎起來。哈利路亞，哈利路亞，自家來讚美佢。𠊎愛讚美上帝。主啊，𠊎儕來讚美你。哈利路亞，哈利路亞，𠊎愛敬拜上帝。哈利路亞，哈利路亞，哈利路亞，𠊎愛讚美上帝，𠊎讚美今當晝，𠊎兜儕開始來讚美你，來榮耀你，感謝你主耶穌，你有牽帶𠊎兜儕。哦，主耶穌，你膏抹𠊎兜儕今當晝，來聽這客家个聚會个，膏抹若个細人阿妹屋下有好个，聽若个話語个，上帝來膏抹。膏抹若个僕人傳若个話个，分𠊎兜儕聰明智慧講若个話，膏抹𠊎个口話，使到𠊎講出个話，都係耶穌个榮耀个。感謝你，主耶穌上帝，感謝你，你膏抹𠊎兜儕，𠊎兜儕得若个福氣。自家相信，自家齊齊來講，阿們，哈利路亞，好，就分主耶穌，哈利路亞，來請坐，哈利路亞，哈利路亞。Shalom，自家好，屋下Shalom，哈利路亞。𠊎相信自家每一隻做上帝个細人，自家得勝个人，阿們。𠊎愛看得勝个人拍手分主耶穌。哈利路亞。係若隔壁有人，你試看下佢面，看有得勝个人無？哈利路亞！感謝主耶穌上帝，感謝上帝，今當晝𠊎可以講上帝个話語，分自家弟兄姊妹聽，在屋下都好，在哪裡又好，感謝上帝。𠊎愛講𠊎今當晝个，哈利路亞！感謝上帝。𠊎講个咧，hidup merdeka setiap hari di dalam Yesus Kristus。阿們。哈利路亞！𠊎做麼个愛講這個經節呢？𠊎前兩三日聽過講，有幾時𠊎喊𠊎siapkan愛sharing吼，𠊎都請問上帝，上帝，𠊎講，𠊎愛講麼个呢吼？喊𠊎講上帝个話語，好，𠊎講上帝，你愛分𠊎一個若个話語，𠊎正能夠曉講到榮耀耶穌个名，講到曉得福，人人聽到耶穌曉得耶穌个福。Jadi𠊎都想，𠊎都請問吼，問主耶穌愛講麼个話呢？主耶穌，𠊎記得這個經節。在Galatia 5 ayat 1。哈利路亞！來，自家齊齊來讀呀。Supaya kita sungguh-sungguh merdeka, Kristus telah memerdekakan kita. Karena itu, berdirilah teguh dan jangan mau lagi dikenakan kuk perhambaan. Amin. 哈利路亞！有阿們嗎？𠊎講咧，𠊎得到這個上帝个話語咧，前幾隻月前啊，自家个山口洋開始有這個virus corona之時啊，pas堵到禮拜日perjamuan kudus啊。𠊎kan還有來聽聚會哦，雖然人家無來聽聚會，tapi𠊎還有來kan melayani有幾隻有來。𠊎識聖餐之時，𠊎問上帝，𠊎問𠊎个上帝，先問上帝，上帝，𠊎今隻禮拜來，上帝愛pesan麼个分𠊎好，愛佮𠊎講麼个好。Tapi𠊎先看，𠊎看𠊎隔壁，空空个凳無人啊，親像無人哦。Jadi咧，𠊎都先berdoa吼。Jadi𠊎想啊，做麼个恁多人家分該驚个控制，分該擔心个控制，分該罪惡來控制。Jadi咧，𠊎都盡berdoa哦，𠊎都盡禱告佮主耶穌吼，識聖餐个日吼，這係到禮拜日，𠊎就有三隻日前哦。Jadi𠊎緊係分𠊎這個話語，分𠊎，𠊎緊係拿來思想這個話語。Jadi𠊎想到，這個話語恁祝福𠊎。Jadi上帝講啦，你得勝个人講，你merdeka講獨立哦。啊，講你獨立个人，你得勝个人，講你贏个人，佢講吼。𠊎langsung咧，𠊎想𠊎感恩哦，𠊎盡感謝主哦，感謝主哦。𠊎都轉哦，係，這聚會手𠊎都轉哦。轉時阿姆吧，𠊎都讀經書吼。𠊎讀下去，開下去，該ayat langsung交接分𠊎咧。在這Galatia 5个咧，𠊎又翻拿來讀哦。𠊎真係得上帝个福哦，𠊎講啊，耶穌啊，為了自家在十字架，佢死，佢為自家，佢擔一切自家个病痛，自家个擔心，自家个驚，自家个一切个罪惡，分佢佮自家擔忒。自家jadi能夠過，麼个做一隻得勝个人，贏个人，在耶穌基督。阿們。𠊎相信自家semua得勝个人。阿們。哈利路亞。Tapi有一隻問題哦，有semua，有上帝人曉毋會分該驚控制無？該擔心等控制佢無？該罪惡控制佢無？有恁樣形个啊。Jadi咧，佢咧過麼个？佢驚啊，佢緊係驚啊，摎無一隻上帝人樣啊。在加拉提亞4，𠊎有讀該第4个咧，𠊎有讀該經節咧。佢講啊，dulunya，你無上帝啊，你毋識上帝啊，係哪，你分這世間个啊，世界个東西啊，世間dunia東西咧，無有好个樣啊。都係有係麼个窮啊，佢講啊，過了這兜愁差，搣自家痛苦个啊，無快樂个啊，無獨立个啊。Jadi這下你，udah做了𠊎个細人嘛，做了𠊎个子女啊，𠊎已經十字架，𠊎得勝了啊。你做𠊎子女，你當然你愛得勝啊。你毋好分這兜世間東西還控制你哪，佢講啊。𠊎講恁強哦，上帝个話語，佢真真係祝福𠊎，𠊎講吼。𠊎 sempat sit bagi juga，在Komsel个。Cuman kita上帝還記得無？𠊎就離開恁memberkati𠊎啊。Jadi自家哩哦，仰般𠊎會講分該驚个控制啊？啥自家聽一樣東西呐，哈，一樣berita，自家又驚，驚到欲死，你愛做麼个？又都驚到sampai stres啊！毋敢見人，毋敢麼个啊！又都會擔心哦，家己有所動，毋知辦人哦，生理恁毋好，恁毋好，今日行情一日過一日會恁樣，又驚又驚，搣佢毋曉做一隻得勝个人啊！緊係分該擔心來控制佢啊！過了還有一樣啊，罪惡啊，𠊎都會講罪惡。自家每一隻人識做罪，每一隻人識跌落罪，每一隻人識做錯。Ketika自家信認主耶穌做自家个救主啊，自家就得勝个人了啊！佢清淨自家个罪，佢原諒自家，自家做一隻得勝个人，贏个人，獨立个人，在耶穌基督。𠊎看還有人家恁多做上帝个anak咧，佢講啊，𠊎咧有罪个人，𠊎像𠊎無能夠來上帝个面前，佢講吧。𠊎像𠊎恁多做錯，佢講。啊，會有人家無做錯个，每一隻人識做錯。Asal你來上帝个面前，你認錯若个錯，佮上帝討原諒，上帝赦免自家个錯，佢十字架，佢udah為了自家，佢分自家得勝。阿們。Jadi自家毋好有恁樣形个思想啊，毋好有想，𠊎，哎喲，分自家思想咧，分該驚个控制自家，分該擔心又控制自家。這下行情間恁生理恁毋好。佢都驚到，擔心到，毋好驚自家，在耶穌基督自家得勝个人，每日有希望。阿們。過了上帝个話語啊，講到啊，自家愛過每日得勝个日子啊，自家愛有思想咧，像這下這个經節來，Filipi 4 ayat 8。Jadi akhirnya, saudara-saudara, semua yang benar, semua yang mulia, semua yang adil, semua yang suci, semua yang manis, semua yang sedap didengar, semua yang disebut kebajikan dan patut dipuji, pikirkanlah semuanya. Amin。上帝講咧，自家咧愛想啊，對啊，對，係麼个有對个？這dunia有一樣東西對無？有一樣公平个無？無kan，除了耶穌基督，除了上帝个話語，自家咧，試著啊，曉過這个日子啊，每日得勝个日子咧，𠊎特別講每日得勝个日子，自家因為到有上帝，阿們。自家supaya自家曉每日過這个日子，自家每日贏，每日得勝。雖然問題恁多，tapi𠊎相信自家佮耶穌做一下，自家能夠做得勝个人。阿們。Supaya試著自家曉做一隻得勝个人，有一个，這个經節自家愛做个。在1 Yosua 1 ayat 8。哈利路亞。Janganlah engkau lupa memperkatakan kitab Taurat ini, tetapi renungkanlah itu siang dan malam. 阿門。𠊎讀到這忒呀。Jadi呢，𠊎就問上帝啊，自家仰般能夠曉過得勝个日子每一日呢？上帝講啊，愛思想佢个話語啊，毋係講淨禮拜思想佢个話語，自家愛每日啊，朝晨頭啊，晝啊，暗啊，自家愛思想佢个話語，愛讀聖經。自家biasa每隻禮拜都有聽了啊，自家个牧師講道，自家komsel也有，morning worship也有啊，自家selalu佢講啊，這聖經啊，上帝个話語啊，這就帶自家過得勝个每日个日子啊，阿門。自家講，𠊎愛每日思想上帝个話語。𠊎相信啊，ketika自家每日啊，思想上帝个話語啊，自家能夠過得勝个人啊。阿門。因為𠊎做麼會講能夠做得勝个人啊？Contohnya，𠊎有恁樣聽到了。佢講啊，這人啊，佢恁每日有讀聖經个人，有思想上帝个話語哈。Ketika一隻人啊，這搣佢閼啊，佢笑盡閼啊，𠊎想𠊎會罵佢啊。又想到上帝个話語，毋好罵，毋好閼。該下跌落去上帝話語講，啊，自家有贏一塊，自家有得勝，過會贏麼个？贏毋會罵了，毋會罵，日日个暗个罵，係講無，自家無讀啊，無思想上帝話語啊，自家mana曉能夠贏，曉得勝過這个日子，一切一切个問題，恁多各樣各樣个問題啊。阿門。自家講，齊齊講，𠊎愛思想上帝个話語。朝晨晝暗每日愛思想上帝个話語。屋下有个齊齊講呀，有聽這个聚會个自家齊來講啊。哈利路亞！𠊎相信自家係講有上帝个話語牽帶自家，自家能夠過得勝个日子。阿門。拍手分主耶穌。哈利路亞！主耶穌能，主耶穌厲害，主耶穌最有能力。阿門。哈利路亞！還有自家，該吼，𠊎還盡多𠊎病不到个，𠊎吂好，你會講𠊎曉得，曉贏，曉得勝个人，佢講啊。Kalau係自家得勝个人呢，無論你係不到病無好啊，你tetap得勝，因為到你知，自家敬拜个主係麼儕，自家讚美、自家相信个主係麼儕，永生个主，有得救个主，自家永遠無在世間裡底歇到，自家mungkin今下吂好。今下毋曉好，自家病痛，tapi愛猛猛，愛langsung好也好，langsung轉天堂。自家包定好，自家世間裡無好，自家轉到天阿爸个自家好，自家得勝。阿門。哈利路亞！感謝上帝哦，𠊎真真係感謝上帝啦。自家咧，毋做得啊，無思想上帝个話語。自家愛想啊，上帝恁好啊，上帝有得為自家，佢有得死，佢在十字架，佢有得為自家擔一切自家个錯處，擔一切自家个病痛，擔一切自家个擔心掛吊，佢有得佮自家擔忒了啊。Jadi自家無過這个日子啦，摎毋係得勝个人啊，係，往擺時話自家無隻主時話，自家memang係恁苦過這个日子，自家試著恁擔心恁多掛吊。自家這下做了上帝个細人，自家得勝个人，贏个人。阿門。哈利路亞！係得勝个人咧，佢無論佢有佢个病痛吂好，佢个頭路mungkin生活過盡，佢能夠得勝。阿門。因為到有上帝在佢个心中，自家仰般人試著曉得勝啊，佢講啦哈，自家个聖經講啊，自家咧愛有信心啊，對上帝啊。愛強壯，有信心愛強壯，愛企一穩，愛全信上帝个話語，自家能夠過得勝每一日个日子。阿門。哈利路亞，哈利路亞，感謝上帝。自家需要上帝，自家每日都愛讀聖經，愛思想上帝个話語，因為到上帝个話語都係Allah itu sendiri。話語都係耶穌，就係上帝。上帝就係生个上帝，話語就係生个話語。Jadi，使到自家曉mengalami kuasa firman，自家切愛讀，愛讀聖經，愛讀上帝个話語，自家能夠得到佢个能力，在自家个麼个生命中過這个日子，自家曉每日得勝過這个日子。阿們。自家毋好了，毋好講點點恁樣形分該驚來控制自家，毋好點點分這罪惡來控制自家，毋好點點分這掛吊來控制自家。自家贏个人了，自家得勝个人了啊！Jadi這，毋會，上帝講啊，毋好講，毋好該下𠊎死啊死啊，𠊎為你兜儕死啊，tapi你兜儕做麼个還愛樣啊？還愛該驚，還愛該開，該dunia个東西滅自家个。這个麼个擔心个，驚个，𠊎識恁多隻有人家佮𠊎樣形講啦。佢有得接受主耶穌了啊。Tapi咧，佢點點講，𠊎咧，成日愛講上帝个愛，愛做一隻見證，𠊎就毋敢講，𠊎有試著𠊎麼个，有做錯，𠊎有心驚，𠊎該單儕都毋知仰般講。Justru𠊎講，你識講，你佮上帝討原諒，你莫再做錯了。自家有得佮上帝討了原諒，莫緊再錯佮錯，莫再做罪了。你都係得勝个人了，你都係贏个人了，你就愛講上帝个愛分多多人家知了。阿們。哈利路亞，哈利路亞。自家愛有信心對上帝，自家信心愛穩，愛強壯。企一穩，𠊎相信ketika有麼个生事來到自家个面前，這个keadaan你乜知，這下一日過一日，幾多berita聽到恁毋好个，自家係無信心呢，信心係無強壯呢，無係穩穩扮成上帝个話語呢，自家無能夠過哦。Jadi自家恁需要上帝个話語，每日啊，上帝無恁閒哦，每一個經節佢都乜會用寫。愛renungkan，semua每一個話語咧，在你聖經肚咧，semua都幫助自家過這个日子，自家曉能夠做一隻得勝个人啊。阿們。自家需要話語每一日，像biasa自家前日聽這牧師講，毋夠，自家請一隻禮拜食一輪飯，你喊你啊，一隻禮拜食一輪飯，你愛無？你曉無？毋曉，肚屎咕嚕咕嚕樣會響哦，肚屎飢哦。自家个靈juga愛食，阿們。恁像肚屎飢咯樣。哈利路亞，拍手主耶穌。哈利路亞，主耶穌，恁奇妙个主，主耶穌，恁能力个主。阿們。啊，𠊎就講了，自家愛有信心強壯，仰般人使到自家个信心曉強壯，自家个信心曉增加，自家曉越來越企一穩，自家就一樣。佢个rahasia，自家讀聖經，愛思想佢个聖經，每朝晨晝，佢講siang dan malam，佢無講setiap hari Minggu kan？佢講siang dan malam啊，berarti siang dan malam愛每朝晨晝暗時常思想个上帝話語。Ketika咧自家merenungkan自家pagi、siang、malam，自家每日多多思想个上帝話語咧，自家个思想分上帝个話語來控制。Jadi自家話語kan得勝个路，話語kan贏个路，獨立个。Jadi自家係，自家个思想，自家个心係分上帝个話語來控制，自家能夠做得勝个人。阿們。自家每日都過這个日子得勝。Jadi，佢个rahasia，自家愛讀聖經，每日讀聖經，dan每日讀聖經，毋好放忒。阿們。這正能夠了，自家个財產啊，自家个鐳啊，自家个身家，無能夠曉搣分自家做一隻得勝个人，過這个日子，恁多鐳都還毋曉啊。𠊎毋本日還有一隻人佮𠊎講啊，講𠊎試著會恁無人生咯，佢講啊，𠊎鐳盡多，𠊎賺盡多鐳啊，該人家仰形看人家死忒樣，恁樣賺忒死忒，佢講，會恁得人驚樣吼。𠊎就講見證分佢知，自家就愛近前上帝，愛思想上帝个話語，愛永遠尋上帝。單係上帝能夠救自家，單係上帝能夠分自家過每一日个日子，得勝个日子。係麼个得勝恁多呢？自家思想能夠得勝，自家驚能夠得勝，自家還有信心能夠得勝，還有罪惡自家能夠得勝。阿們。成下人家別儕，麼个想，𠊎想愛講上帝个話，𠊎又退一步。該Iblis啊這，佢點點麼个騙你啊，你這乜有罪人啊，你乜識做罪啊，又去人倒退一步，佢毋敢行前進。該自家敢敢，自家行前進啊。錯，𠊎認錯，𠊎就有罪个人，tapi上帝有這分𠊎得勝了，上帝有這赦免𠊎一切个錯，自家莫分這Iblis這騙自家。聖經有講啊，Iblis這專門來偷自家个和平，過了menghalangi啊，menghalangi自家來徛加一步啊，明明自家上帝愛自家徛加一步做得勝个人啊，jadi自家無能夠做得勝个人啊，因為到麼个？又分該Iblis騙自家，偷佢點點講自家，你識做了罪，你有罪人，你無能夠曉在上帝个，做上帝个anak。自家莫分佢騙到，karena𠊎有幾隻人佮𠊎樣形講了咧，係𠊎个咧佮𠊎講啊，𠊎就像𠊎有罪，𠊎像𠊎毋敢去上帝个面前。自家毋好聽恁多个，自家就愛聽上帝个話語。阿們。上帝个話語都係生个，有能力个，有權柄个。哈利路亞！Ketika自家係講有思想个上帝个話語咧，啊，這看一看个開經節咧。哈利路亞！Mazmur 1。啊，這下又係講到merenungkan呢啦。Berbahagialah orang yang tidak berjalan menurut nasihat orang fasik, yang tidak berdiri di jalan orang berdosa, dan yang tidak duduk dalam kumpulan. Ayat 2. Tetapi yang kesukaannya ialah Taurat Tuhan, dan yang merenungkan Taurat itu siang dan malam. Yang tiga, ia seperti pohon yang ditanam di tepi aliran air, yang menghasilkan buahnya pada musimnya, dan yang tidak layu daunnya. Apa saja yang diperbuatnya berhasil. Amin. Haleluya. 佢像自家呢，上帝个話語啊，自家每日思想佢啊，上帝个話語又佮自家做一下，無論講麼个情況啊，keadaan好好，keadaan毋好，自家tetap得勝个人，佢講麼个，該葉tetap還青，自家得勝个人，tetap都笑笑自家个面，阿們。自家biasa一隻人比賽麼个得獎，自家pasti笑笑kan。啊，自家一隻得勝个人佢講，佢話講kan, menghasilkan buahnya pada musimnya dan yang tidak layu daunnya. Apa saja yang diperbuatnya berhasil. 自家係講有思想个上帝，自家能夠成功，自家能夠得勝。做麼个𠊎講能夠成功，能夠得勝呢？Ketika這个問題一下來，搣自家驚搖，搣自家搖動。Ketika上帝話語一下出，一下有，哦，自家毋會分這masalah控制自家，自家能夠過一切个問題，因為到有上帝佮自家做一下，自家平衡上帝，上帝个話語都係有能力个。阿們。哈利路亞！感謝上帝，自家恁感謝上帝，自家能夠曉知上帝个話語，曉聽上帝个話語。上帝个話語都係上帝單儕。阿們。哈利路亞！還有無好？𠊎試翻看下來啦。拍手分主耶穌。哈利路亞！𠊎愛看得勝个人講哈利路亞！屋下乜好，哈利路亞！𠊎得勝个人，𠊎贏个人，𠊎佮耶穌做一下。阿們，哈利路亞！除了耶穌，無別隻了。耶穌講啊，呀，在Yohanes啊，Yohanes 14 ayat 6，佢講啊， Kata Yesus kepadanya, "Akulah jalan dan kebenaran dan hidup. Tidak ada seorang pun yang datang kepada Bapa kalau tidak melalui Aku." 哈利路亞！但係耶穌上帝都係麼个，正个路，阿門。耶穌能夠分自家過正个日子，耶穌能夠帶自家行這个日子，每得勝个日子，阿門。哈利路亞！感謝上帝，自家愛記得，自家个信心愛企穩來。佢頭先佢講个哈，berdiri teguh，iman yang teguh，自家愛有信心，穩个信心，強壯个信心，信心。自家能夠過得勝个日子，每日都得勝。有病痛，𠊎乜得勝个人；有生死，𠊎乜得勝个人。因為做麼个？有上帝。哈利路亞！阿門！𠊎祈禱就到這為止了哈。𠊎請高琴高鼓上來啊！哈利路亞！哈利路亞！𠊎相信，經過上帝个今當晝个話語，能夠祝福自家，能夠牽帶自家過這个日子，能夠分自家過這个日子，每日得勝个日子，在耶穌基督。阿門。阿門。哈利路亞，哈利路亞！唱上帝，𠊎真真愛你。哈利路亞，哈利路亞！ 上帝，𠊎真真愛你。 感謝你，主耶穌。 係無你，𠊎真真 著啊，主，𠊎兜儕需要你，主耶穌，𠊎兜儕係無你，無意思，主耶穌。𠊎兜儕恁希望你，主耶穌上帝。你个話語有感動𠊎兜儕个心。 上帝，𠊎真真愛你，係無你， 係無你，𠊎真真無意思。 上帝，𠊎希望你，若話語耶穌上帝。感謝主耶穌上帝，自家个客家聚會都係到這為止。𠊎相信上帝个話語無限制，永遠在𠊎兜儕个心中肚裡，有牽帶𠊎兜儕過這个日子，有牽帶𠊎兜儕過這每日得勝个日子。感謝你，主耶穌上帝。主耶穌，𠊎兜儕弟兄姊妹有帶奉獻來，親像這个奉獻，使到𠊎兜儕親這奉獻可以做主个工作在這裡底。感謝你，主耶穌，來，弟兄姊妹，屋下也好，自家雙手擎起來。感謝你，主耶穌上帝，主耶穌个愛恁大，充滿落自家个心中肚，佢个和平，佢个平安，佢分自家，佢死，佢復活，佢得勝个分自家，自家得勝个人，自家齊齊來講，阿們！拍手耶穌上帝，哈利路亞！哦，𠊎愛講弟兄姊妹聽，這下6點半有後生人个聚會啊。過了還有韶早，本本9點聚會，ibadah raya kedua 6點个聚會，主耶穌祝福自家，阿們！哈利路亞！